హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్నాలజీ ఛానల్. ఫ్రెండ్స్, ఈరోజు మనం అగారో సుప్రీం స్టిక్ వాక్యూమ్ క్లీనర్ని అయితే అన్బాక్స్ చేయబోతున్నాము. మామూలుగా వాక్యూమ్ క్లీనర్స్ అంటే మీ అందరికీ తెలిసిందే కదా, ఒక బాస్కెట్ లాగా వస్తుంది అనమాట. డస్ట్ అంతా వెళ్ళి అందులో అయితే కూర్చుంటుంది. దానికి ఒక పెద్ద పైప్ ఉంటుంది, వైర్ ఉంటుంది. సో ఎక్కడ పడితే అక్కడ దాన్ని క్యారీ అయితే చేయలేము. కొంచెం ఇబ్బందికరంగా అయితే ఉంటుంది, కాళ్ళకు అడ్డపడుతూ ఉంటుంది అనమాట. సో ఈ స్టిక్ వాక్యూమ్ క్లీనర్ అయితే అలా కాదు. ఇందులో మీకు బిల్టిన్ బ్యాటరీ ఉంటుంది. అలాగే మీకు ఇందులోనే బిల్టిన్ ఒక డస్ట్ కప్ అయితే ఉంటుంది అనమాట. సో డైరెక్ట్గా మనకి డస్ట్ అంతా కప్లోకి అయితే వెళ్ళిపోతుంటుంది. సో ఎక్కడికైనా ఈజీగా అయితే దీన్ని క్యారీ చేయొచ్చు. అలాగే ఏ మారుమూల ప్రాంతంలో అయినా మనం ఈజీగా క్లీన్ కూడా అయితే చేయొచ్చు అని చెప్పొచ్చు. అంటే మన సోఫా కానీ, మ్యాట్రిస్ కానీ, బెడ్ కింద కానీ, లేకపోతే ఫర్నిచర్స్ కింద కానివ్వండి, ఈవెన్ మన కారులో కూడా మెయిన్గా చెప్పుకోవాల్సింది కార్ అనమాట. నా కార్లో క్లీన్ చేయడం కొంచెం ఇబ్బందిగా ఉంటుంది. సో దీంతో అయితే ఈజీగా క్లీన్ చేయొచ్చు. ఆల్రెడీ నేను ఓపెన్ చేసి యూజ్ చేస్తున్నాను. సో ఈరోజు మీకు ఎలా ఉంది ఈ ప్రోడక్ట్ అనేది కూడా నేను చెప్తాను. నేను అమెజాన్ నుండి తెప్పించాను. నాకు 14,574 రూపాయలు దీని ప్రైస్ అయితే పడింది. బట్ దీని ఎంఆర్పీ ప్రైస్ వచ్చేసరికి మీకు 29,990 రూపాయలు అని చెప్పి ఉంటుంది. కాకపోతే 14,574 రూపాయలకి అయితే మీకు అవైలబుల్ అయితే ఉందన్నమాట. ఇది ఒక డ్రై వాక్యూమ్ క్లీనర్. అలాగే మీకు పవర్ఫుల్ మోటార్తో అయితే వస్తుంది. బిల్టిన్ బ్యాటరీ కూడా ఉంటుంది. సో ఇంకా ఆలస్యం చేయకుండా అన్బాక్స్ చేసి సో ప్రోడక్ట్ ఎలా ఉందో మీకు చూపిస్తాను. యాక్చువల్గా నాకు ప్రోడక్ట్ ఎలా రాలా, అమెజాన్ బాక్స్లో వచ్చిందన్నమాట. చాలా పెద్ద బాక్స్లో వచ్చింది. తర్వాత అందులోని తీస్తే ఒక కార్డ్బోర్డ్ అయితే వచ్చింది. ఆ కార్డ్బోర్డ్లో మనకి ఈ బాక్స్ అయితే ఉందన్నమాట. సో ఇంకా ఓపెన్ చేసేద్దాం. సో ఈ వీడియో షూట్ చేయాలంటే ఇలాంటి వీడియోలు 2 కెమెరాలు పెట్టాల్సి ఉంటుంది, అటు ఒకటి ఇటు ఒకటి. సో వీడియోని లైక్ చేయండి అబ్బా, చాలా మందికి రీచ్ అయితే అవుతుంది. బాక్స్ ఓపెన్ చేసేపు లోపల ఇంకో బాక్స్ కూడా ఉంది. సో ఇదే మెయిన్ బాక్స్ కాదనమాట, ఇది లోపల ఉన్నది మరో మెయిన్ బాక్స్. సో అలాగే మనకి 1 year వారంటీతో అయితే వస్తుందంట. కార్డ్బోర్డ్ బాక్స్లో ఏవైతే ఇన్ఫర్మేషన్ చూసామో అవే ఇక్కడ కూడా ఉన్నాయి. ఇక అయితే సీల్ లాంటిది ఏం లేదు, సీల్ అదే. ఇక ఇలాగ డైరెక్ట్గా ఓపెన్ అయితే చేసేవచ్చు. ఓకే, ఇలాగైతే ఓపెన్ చేయాలి. వావ్, ప్యాకింగ్ చూసారుగా ఎలా ఉందో, కనిపిస్తుందా? సో ఇది ఈ విధంగా ప్యాకింగ్ అయితే వస్తుంది. సో మెల్లమెల్లగా తీసేద్దాం. సో ఇక్కడ ఫస్ట్ మనకి మాన్యువల్ బుక్ అయితే ఒకటి ఇస్తున్నారు అనమాట. సో ఇందులో మనం ఎలా యూజ్ చేయాలి, ఎలా ఫిట్ చేయాలి, సో ఏ యాక్సరీస్ దేనికి ఉపయోగపడతాయి అనేది దీని మీద అయితే ఉంటుంది. ఇంకా నెక్స్ట్ ఇక్కడ ఒక క్యూఆర్ కోడ్ అయితే ప్రొవైడ్ చేస్తున్నారు. సో దీని ద్వారా మనం క్లెయిమ్ చేసుకోవచ్చు అనమాట వారంటీని. ఎస్, వారంటీ కార్డ్ ఇది. ఇక లోపల ఇవి మనకి వీళ్ళు ఇస్తున్న యాక్సరీస్ కానివ్వండి, మెయిన్ ప్రోడక్ట్ ఐటమ్స్. సో ఇవన్నీ నేను క్విక్గా బయటికి తీసి పేరు చేస్తాను. ఇక అంతే, ఈ బాక్స్లో మొత్తం అన్ని ఐటమ్స్ అయితే బయటికి తీసేసాం. ఇవే ఉన్నాయి. సో బాక్స్ తీసి పక్కన పడేసి ఇప్పుడు ఐటమ్స్ ఏమేమి వచ్చినాయో మీకు చెప్తాను. సో అవుట్ ఆఫ్ ది బాక్స్ మనకి ఇవన్నీ అయితే వచ్చినాయి అనమాట. యాక్సరీస్ అలాగే మెయిన్ యూనిట్ అయితే ఉంది. సో అన్బాక్స్ చేశాక నేను కొంచెం టెస్ట్ చేశాను. వేటిని ఎలా పిలవాలో కూడా నాకు తెలీదు. సో కాకపోతే వీళ్ళు యూజర్ మాన్యువల్లో మొత్తం క్లియర్గా అయితే ఇచ్చారనమాట, ఎలా యూజ్ చేయాలి, సో ఏ పార్ట్ని ఏమని పిలుస్తారు మొత్తం అయితే ఇచ్చారు. సో ఇప్పుడు మీకు 1 by 1 అయితే చూపించేస్తాను. ఇక్కడ ఒకసారి మీకు వాల్ బ్రాకెట్ అయితే ప్రొవైడ్ చేస్తున్నారు. సో ఒకసారి యూజ్ చేసిన తర్వాత మళ్ళీ మీకు వాల్కి అయితే అటాచ్ చేయడం కోసం ఈ వాల్ బ్రాకెట్ అయితే ఉపయోగపడుతుంది. దీంట్లో వీళ్ళు స్క్రూస్ కూడా అయితే ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ మీకు మోటరైజ్డ్ బ్రష్ అయితే ఒకటి ప్రొవైడ్ చేస్తున్నారు అనమాట. ఇది ఒక మోటరైజ్డ్ బ్రష్. సో ఇలా ఉంటుంది. ఇది 270 degrees వరకు మూవ్ అవుతూ ఉంటుంది అనమాట. ఇలాగా అటు ఇటు రొటేట్ అయితే చేయొచ్చు 270 degrees వరకు. 2 వీల్స్ అయితే దీంట్లో ఉంటాయి. అగారో బ్రాండింగ్ అయితే ఉంటుంది. ఇక్కడ మనకి లాక్ సిస్టమ్ అయితే ప్రొవైడ్ చేస్తుంటారు. ఒకసారి మనం ఎక్స్టెన్షన్ ట్యూబ్ కనుక కనెక్ట్ చేస్తే లాక్ అవ్వడం కోసం ఈ బటన్ అయితే ఉంటుందన్నమాట. అలాగే ఇక్కడ చూస్తే మీకు బ్యాక్ సైడ్ రోలబుల్ బ్రష్ అయితే కనిపిస్తూ ఉంది. సో దీంతోనే మనకి ఫ్లోర్ అయితే క్లీన్ అవుతుంది. అలాగే ఇక్కడ మీకు ఒక రెడ్ బటన్ లాగా ఉంది కదా, ఈ రెడ్ బటన్ లాక్ అనమాట. సో ఇది మనం ఓపెన్ చేసి సో ఈ బ్రష్ని బయటకు కూడా అయితే తీసేయవచ్చు. తీసి మళ్ళీ మనం క్లీన్ చేసుకొని మళ్ళీ యూజ్ చేయొచ్చు. అందుకోసం మీకు ఇక్కడ లాక్ సిస్టమ్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. అలాగే ఇది మీకు మోటరైజ్డ్ బ్రష్, అంటే ఇందులో బిల్టిన్ మీకు మోటార్ కూడా ఉంటుంది. నెక్స్ట్ 2-in-1 బ్రిస్టిల్ బ్రష్ని అయితే ఒకటి ఇస్తున్నారు. సో ఇది 2-in-1. సో ఇక్కడ ఒక బటన్ లాగా ఉందిగా, ఈ బటన్ని ప్రెస్ చేసి మనం ఎక్స్టెండ్ చేసుకోవచ్చు. సో అప్పుడు మీకు బ్రష్ అయితే బయటకు వస్తూ ఉంటుంది. తర్వాత మళ్ళీ ఈ బటన్ని ప్రెస్ చేసి మళ్ళీ లోపలికంటే సోఫాలో కానీ లేకపోతే సీట్ కవర్స్ కానీ ఇలాంటివి ఏమైనా క్లీన్ చేయాలంటే యూజ్ అవుతుంది. ఇంకా మరొకటి లాంగ్ క్రెవిజ్ నాజిల్. సో ఇది ఈ విధంగా అయితే ఇది వస్తుంది. ఇది డైరెక్ట్గా మనం అటాచ్ చేసేయచ్చు. మెయిన్ యూనిట్కి అయితే డైరెక్ట్గా దీన్ని అటాచ్ చేసేయచ్చు. ఇప్పుడు నేను చూపించినవి డైరెక్ట్గా కూడా మనం అటాచ్ చేసేయచ్చు. తర్వాత ఒక ఛార్జర్ అడాప్టర్ని అయితే ఇస్తున్నారు. సో ఈ ఛార్జర్ అడాప్టర్ చూస్తే ఇది మీకు 28.0 watt
28 వాట్ ఛార్జర్ అడాప్టర్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఈ ఛార్జర్ని యూజ్ చేసి మనం ఛార్జ్ చేసామనుకోండి 2 to 3 అవర్స్ అంటే 2 నుంచి 3 గంటల వరకు మీకు ఛార్జింగ్ టైం అయితే తీసుకుంటుంది ఫుల్ అవ్వడానికి. సో మనకి మాన్యువల్ బుక్లో అదే రాస్తుంది. ఇక ఆ తర్వాత ఒక ఫిల్టర్ని అయితే ప్రొవైడ్ చేస్తున్నారు. సో ఇది రబ్బర్తో వస్తుందన్నమాట. ఒక పక్కన స్పాంజ్ అయితే ఉంటుంది, మరో సైడ్ మనకి క్లాత్ కైండ్ ఆఫ్ ఫిల్టర్ని అయితే ఇస్తున్నారు. మ్యాట్రిక్స్ బ్రష్ని కూడా అయితే ఒకటి ప్రొవైడ్ చేస్తున్నారు ఫైనల్గా. సో ఇక్కడైతే రాసలేదు మ్యాట్రిక్స్ బ్రష్ గురించి, కాకపోతే ఇక్కడ మీకు మ్యాట్రిక్స్ బ్రష్ని కూడా అయితే ఇస్తున్నారు. ఇక బాటమ్ సైడ్ చూస్తే మీకు రోలబుల్ బ్రష్ అయితే ఉంటుంది. సో క్లీన్ చేస్తుంది మ్యాట్రిక్స్ని మనం క్లీన్ చేయడానికి ఇదైతే యూజ్ అవుతుంది అనమాట. సో ఈ బ్రష్ని మనం క్లీన్ చేసుకోవాలి అనుకుంటే ఇటు పక్కన మీకు ఒక రోలింగ్ లాక్ లాంటిది అయితే ప్రొవైడ్ చేస్తున్నారు. సో దీన్ని ఇలాగా ప్రెస్ చేసి ఈ బ్రష్ని బయటకైతే ఈ విధంగా తీసేయవచ్చు. తీసేసి దీన్ని మళ్ళీ మనం క్లీన్ చేసుకొని యథావిధిగా మళ్ళీ పెట్టేసుకోవచ్చు అనమాట. అంటే ఏటికవి డిటాచ్ అయితే చేసుకోవచ్చు. ఇక ఒక ఎక్స్టెన్షన్ ట్యూబ్ని అయితే ప్రొవైడ్ చేస్తున్నారు. సో ఈ ఎక్స్టెన్షన్ ట్యూబ్ వచ్చేసరికి మనం ఫ్లోర్ ఏమైనా క్లీన్ చేయాలనుకుంటే కొంచెం ఎక్స్టెన్షన్ కావాలి కదా, సో నుంచొని ఇలా క్లీన్ చేయడానికి దానికైతే ఈ ట్యూబ్ అయితే ఉంటుంది. సో ఈ ట్యూబ్కి సెంటర్లో వచ్చేసరికి మీకు అల్యూమినియంతో వస్తుంది అనమాట. సో పైపు ఇటు ప్లాస్టిక్ ఉంటుంది. ఇప్పుడు వరకు మీకు చూపించిన ఈ యాక్సరీస్ అన్ని మీకు ప్లాస్టిక్తోనే వస్తాయి. మెయిన్ యూనిట్ కూడా ఆల్మోస్ట్ మీకు ఆ ప్లాస్టిక్ బిల్డ్తోనే ఉంటుంది, ఎందుకంటే వెయిట్ కవర్ చేయడం కోసం అనుకుంటా. సో మీకు మెయిన్ యూనిట్ అయితే ఈ విధంగా ఉంటుంది. చూడడానికి మనకి ఇది ఒక గన్ లాగా ఉందన్నమాట. సైఫై మూవీస్లో మీరు గన్స్ చూస్తూ ఉంటారు కదా, సో ఆ టైప్లో మనకి ఇదైతే కనిపిస్తుంది అనమాట. బాగుంది, చాలా క్యాచీగా హ్యాండ్లీగా అయితే ఉంది. సో ఇంకా ఇక్కడ చూస్తే మీకు అగారో బ్రాండింగ్ అయితే ఉంటుంది అనమాట. ఇక్కడ వరకు ఇదంతా బ్యాటరీ పోర్షను. సో ఇక్కడ చూస్తే మీకు 29.6 వోల్ట్ అని చెప్పేసి రాస్తుంది. లిథియం అయాన్ టెక్నాలజీ అని రాస్తుంది. అంటే ఇది లిథియం బ్యాటరీ. మనకి 2000 mAh బ్యాటరీని అయితే ఇందులో వీళ్ళు ప్రొవైడ్ చేస్తుంటారు. సో దీన్ని ఛార్జ్ చేయాలనుకుంటే ఇక్కడ మీకు లాక్ సిస్టమ్ ఇచ్చారు. సో దీన్ని ఇలా ప్రెస్ చేసి సో తీసేస్తే బయటకు అయితే వచ్చేస్తుంది. సో ఈ బాటమ్ సైడ్ మీకు ఛార్జింగ్ పోర్ట్ అయితే ఉంటుంది, ఇక్కడ నుంచి ఛార్జ్ చేయాలి. సో చెప్పాను కదా మీకు ఛార్జ్ చేయడానికి 2 నుంచి 3 గంటలు అయితే పడుతుంది. సో తర్వాత ఛార్జ్ అయిపోయాక మళ్ళీ మీరు ఇదే రకంగా అటాచ్ అయితే చేసేయచ్చు. సో ఛార్జ్ చేసేటప్పుడు ఇక్కడ మీకు 3 లైటింగ్ ఇండికేటర్స్ని అయితే ప్రొవైడ్ చేస్తారు. ఫుల్ ఛార్జ్ అయినప్పుడు ఈ 3 లైట్లు వెలుగుతూ ఉంటాయి. ఛార్జింగ్ డౌన్ అయిపోతుంది అనుకోండి, సో ఆ లైట్లు అనేవి 3 లైట్లు అలాగా తగ్గిపోతూ ఉంటాయి. ఇక్కడే మీకు ప్లస్ మైనస్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. స్పీడ్ అడ్జస్ట్ చేసుకోవడానికి లో, మీడియం అలాగే హై స్పీడ్ ఈ 3 స్పీడ్లో ఉంటుంది. లో స్పీడ్లో కనుక మీరు యూజ్ చేశారనుకోండి మిషన్ని, అక్కడ మీకు 60 మినిట్స్ వరకు బ్యాటరీ బ్యాకప్ ఇస్తుందంట. ఆ తర్వాత మీరు మీడియం స్పీడ్లో కనుక యూజ్ చేశారంటే మిషన్ని, అక్కడ మీకు 20 మినిట్స్ వరకు బ్యాటరీ బ్యాకప్ ఇస్తుంది. హై స్పీడ్కి వచ్చేసరికి అక్కడ మీకు 8 మినిట్స్ మాత్రమే ఛార్జింగ్ అయితే ఇస్తుంది. సో హై స్పీడ్ అవసరమైనప్పుడే యూజ్ చేయాలి. సో ఆల్రెడీ ఇప్పుడు నేను ఛార్జ్ అయితే చేశాను, ఫుల్గా ఛార్జ్ కూడా ఉంది, మీకు ఆన్ చేసి చూపిస్తాను. సో ఇది వచ్చేసరికి లో, ఇది మీడియం, ఇది హై. సో ఇక్కడ మీకు లోలో వచ్చేసరికి బ్లూ కలర్లో లైట్లు అయితే వెలుగుతూ ఉంటాయి అనమాట. మీడియంలోకి వచ్చేసరికి పర్పుల్ కలర్లోకి వెళ్ళిపోతాయి. హైకి వెళ్ళిపోయేసరికి రెడ్ కలర్లో అయితే ఈ లైట్లు వెలుగుతుంటాయి. దీన్ని బట్టి మీరు ఏ స్పీడ్లో వాడుతున్నారని తెలుసుకోవచ్చు. ఇక మనకి నాయిస్ కూడా చూస్తే 75 dB వరకు మీకు హైలోకి వెళ్ళిన తర్వాత వస్తుంది. సో లోలో మీకు పెద్ద నాయిస్ అయితే ఉండదు. మేబీ నేను అనుకోవడం 35 dB అలాగ ఉండొచ్చు. ఇక తర్వాత మనం క్లీన్ చేసేదినాక ఆ డస్ట్ అంతా వచ్చి ఇక్కడ మీకు డస్ట్ కప్ అయితే కనిపిస్తుందిగా, ఇందులో అయితే స్టోర్ అవుతుంటుంది, ట్రాన్స్పరెంట్గా అయితే కనిపిస్తుంది. స్టోరేజ్ కెపాసిటీ వచ్చేసరికి మీకు 1/2 లీటర్ ఉంటుంది. 500 ml వరకు మీకు స్టోరేజ్ కెపాసిటీ అయితే ఉంటుంది. వన్స్ మీకు స్టోర్ ఫుల్ అయిపోయింది అనుకోండి, ఇక్కడ మీకు ఒక చిన్న గ్రిప్ లాంటిది అయితే ఇస్తున్నారు. సో ఈ గ్రిప్ని ఇలా ముందుకు ఇలా ప్రెస్ చేశారనుకోండి, సో చూసారు కదా ఇది పైకి అయితే లేసింది. ఆ తర్వాత ఇక్కడ మీకు పుష్ అని చెప్పేసి ఒక బటన్ అయితే కనిపిస్తుంది. సో ఈ బటన్ ఇలా ప్రెస్ చేస్తే ఈ క్యాప్ అయితే ఇలా ఓపెన్ అవుతుంది అనమాట. ఇందులో డస్ట్ అంతా మనం బయటపడేయవచ్చు. సో ఇది మనం ఇలాగ బాటమ్ సైడ్ ఇలా పెట్టి పుష్ చేయాలి. పుష్ చేయగానే మొత్తం డస్ట్ అంతా కింద పడిపోతుంది. మళ్ళీ దీన్ని ఇలా పెట్టి దీన్ని ప్రెస్ చేసేస్తే సరిపోతుంది అనమాట. మళ్ళీ లాక్ అయితే అయిపోతుంది. సో ఈ విధంగా మీకు మెకానిజం అయితే ఉంటుంది. సో ఓవరాల్ లుక్ అయితే మాత్రం చాలా బాగుంది, ఒక గన్ లాగా అయితే ఉంది. సో మనకి ఎయిర్ ఎలా లాగుతుందో చూపిస్తాను, కానీ చక్మని చాలా హైలో పెడితే మాత్రం టప్పని లాగేస్తుంది. ఇప్పుడు కొద్దిగా హైలో పెడదాం, అది మీడియం, హై, గట్టిగానే లాగుతుంది. సో ఇప్పుడు దీన్ని టెస్ట్ చేశాక మీకు చూపిస్తాను. నేను మీకు చూపించడం కోసం మా ఫ్లోర్ మీద కొంచెం మట్టి అయితే వేసాను అనమాట. బంక మట్టి ఉంటుంది కదా, మొక్కల కోసం తీసుకొచ్చింది. ఆ మట్టి వేసా, కొన్ని పేపర్ మొక్కలు అయితే వేసాను. మామూలుగా అయితే ఇల్లు అంత డట్టిగా అయితే ఉండదు. సో దాన్ని అయితే నేను దీంతో క్లీన్ చేయడానికి అయితే ట్రై చేశాను. చాలా చక్కగా అయితే క్లీన్ చేసిందని చెప్పొచ్చు. ఎందుకంటే మామూలుగా చూస్తే మన ఇంట్లో అలాంటి మట్టి అయితే ఉండదు, అయినప్పటికీ దాన్ని బాగానే చక్కగా అయితే క్లీన్ చేసింది.
కొంచెం పెద్ద పెద్ద మట్టి గడ్డలు లాంటివి ఉంటే వాటిని క్యాచ్ చేయడానికి కొంచెం టైం పట్టిందేమో కానీ విడిగా అయితే చిన్న చిన్న మట్టి గడ్డల్ని పేపర్ ముక్కల్ని ఇంట్లో ఉండే వెంట్రుకలు లాంటివి డస్ట్ మొత్తం అంతా అయితే చాలా చక్కగా క్లీన్ అయితే చేయగలిగింది. సో వన్స్ మనం క్లీన్ చేసిన తర్వాత ఆ డస్ట్ అంతా ఈ సిలిండర్ ఉంది కదా, అంటే డస్ట్ కప్, ఇందులో అయితే స్టోర్ అవుతుంది అనమాట. సో వీటిలోంచి రిమూవ్ చేయడం కూడా చాలా ఈజీ. ఆల్రెడీ మీకు చెప్పాను కదా, జస్ట్ మీకు ఈ బాటమ్ సైడ్ క్యాప్ని ఇలాగా ముందుకు తోస్తే ఈ లాక్ అయితే ఓపెన్ అవుతుంది. సో ఒకసారి లాక్ ఓపెన్ అయిన తర్వాత ఇలాగా కూర్చోబెట్టి బటన్ ఓపెన్ చేస్తే డస్ట్ అంతా పడిపోతుంది అనమాట. తర్వాత నేను మ్యాట్ క్లీన్ అయితే చేశాను. సో దానికి సపరేట్గా మనకు బ్రష్ ఇచ్చారు కదా, సో అందులో అయితే మరీ ఎలా ఉందంటే పౌడర్ లాగా వచ్చింది అనమాట. డస్ట్ వచ్చేసరికి చాలా పౌడర్ లాగా అయితే వచ్చింది. మ్యాట్ కూడా చాలా చక్కగా అయితే క్లీన్ చేయగలుగుతుంది. సో సోఫాలో వచ్చేసరికి సోఫాకి మధ్యలో మనకి గ్యాప్ వస్తూ ఉంటుంది కదా, సో ఆ గ్యాప్లో పిల్లలు ఏమైనా తిన్నా ఏం చేసినా అందులో అయితే పడిపోతుంటుంది. చాలా డస్ట్ అయితే ఉంటుంది, దాన్ని క్లీన్ చేయడం చాలా కష్టం. సో నేను ఒకసారి ఓపెన్ చేసి చూశాను, చూస్తే చాలా డస్ట్ అయితే ఉంది. సో దానికి నేను ఈ లాంగ్ క్యార్విస్ నాజిల్ ఉంది కదా, సో ఈ నాజిల్ని అయితే యూజ్ చేశాను అనమాట. సో యూజ్ చేసి సోఫాలోకి ఇలాగా పంపించగానే లోపల ఉన్న డస్ట్ అంతా అయితే సర్రమని లాగేసింది. సో ఇక్కడ నేను వచ్చేసరికి లోను, మీడియంలోను, హైలోను కూడా ట్రై చేశాను. సో మ్యాక్సిమం మనకి లోలోనే పని అయిపోతుంది. ఫ్లోర్లో కానీ మిగిలిన వాటిలో ఇంకొంచెం ఎక్కువగా ఉంటే అక్కడ మీకు మీడియం దాకా వెళ్ళాల్సిందే. హైతో అయితే పెద్ద పని అయితే నాకేం పడలేదు. సోఫాలోకి వెళ్ళిన తర్వాత ఆ లోపల మనకి డస్ట్ అనేది చాలా క్లోజ్లో ఉంది. సో దాన్ని లాగడం కోసం అక్కడ నేను హైని అయితే యూజ్ చేశాను. హైలో కూడా అయితే చాలా చక్కగా అయితే పనిచేసింది. కాకపోతే నాకు ఇందులో ఏమిటంటే డ్రాబ్యాక్ అనిపించింది బ్యాటరీ బ్యాకప్ అనమాట. హైలోకి వెళ్తే బ్యాటరీ జుర్రుమని లాగేస్తుంది, అంటే బ్యాటరీ బ్యాకప్ అనేది తగ్గిపోతుంది. సో ఈ కంపెనీ క్లైమ్ చేయడం మాత్రం 8 నిమిషాలు హైలో అంటుంది, కానీ మేబీ నేను అనుకోవడం 5 మినిట్స్ అనుకుంటున్నాను నేను. సో 5 నిమిషాల్లో బ్యాటరీని అయితే లాగేస్తుంది. విడిగా చూసుకుంటే పనితనం అయితే చాలా బాగుంది. తర్వాత మనకి ఈ కప్ ఏదైతే ఉందో డస్ట్ కప్, దీన్ని క్లీన్ చేయడం కూడా చాలా ఈజీ. ఇది మనం రిమూవ్ చేసేవచ్చు, రిమూవ్ చేసి మనం వాష్ కూడా చేసుకోవచ్చు. సో తీసాం కదా, జస్ట్ ఇలా అంటే వచ్చేసింది. సో వచ్చేసిన తర్వాత ఇందాక మనం ఒక ఫిల్టర్ని అయితే చూసాం కదా, ఇది ఎక్స్ట్రా ఫిల్టర్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఇంకో ఫిల్టర్ మీకు ఇందులో అయితే ఉంటుంది, కప్లో అయితే ఉంటుంది ఇన్సైడ్. సో దీన్ని ఇలా రిమూవ్ చేసేచ్చు. ఇలాగా ఏటికవి విడి పార్ట్స్ అయితే వచ్చేస్తాయి. సో ఈ విధంగా మనం విడిగా అన్నీ తీసి వాష్ చేసేసి మళ్ళీ ఇదే విధంగా ఫిట్ చేసేయవచ్చు. కాకపోతే ఇదంతా మనకి ప్లాస్టిక్ మెటీరియల్ కాబట్టి చాలా జాగ్రత్తగా అయితే యూజ్ చేయాలి, ఎందుకంటే కింద పడిందంటే బ్రేక్ అయ్యే ఛాన్స్ అయితే ఎక్కువగా ఉంటుంది. సో అది కూడా మీరు ఆలోచించాలి, ఎందుకంటే 14,000 15,000 రూపీస్ ఉంది దీని ప్రైస్. సో అంత ప్రైస్ పెట్టి కొంటున్నప్పుడు చాలా కేర్ఫుల్గా అయితే యూజ్ చేయాలి. పిల్లలకి అసలు చేతికి అయితే ఇవ్వకూడదు. ఇంకా వన్స్ మనం ఒకసారి వర్క్ అంతా కంప్లీట్ అయిపోయిన తర్వాత ఈ వాల్ బ్రాకెట్ని అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు కదా, ఈ వాల్ బ్రాకెట్ని మనం గోడకి మౌంట్ అయితే చేసేవచ్చు. ఇక్కడ మీకు బ్యాక్ సైడ్ వీళ్ళు మౌంట్కి అయితే ఇస్తున్నారు. సో ఈ విధంగా మనం మౌంట్ అయితే చేసేవచ్చు. ఇక ఓవరాల్గా చెప్పాలంటే మాత్రం ఈ వాక్యూమ్ క్లీనర్ వర్తబుల్ అని చెప్పొచ్చు. సో చాలా చక్కగా అయితే వర్క్ అయితే చేస్తుంది. కాకపోతే ప్రైస్ కూడా మీకు అదే రేంజ్లో అయితే ప్రైస్ ఉంది. సో అందరూ అఫోర్డ్ అయితే చేయలేరు. కాకపోతే చేయగలిగే వాళ్ళు మాత్రం ఖచ్చితంగా తీసుకోదగ్గ ప్రోడక్టే అని చెప్తాను. సో ఈ వీడియో ద్వారా మీరు అగారో సుప్రీం స్టిక్ వాక్యూమ్ క్లీనర్ సో అన్బాక్సింగ్ చూసి నా ఇనీషియల్ ఇంప్రెషన్ కూడా తెలుసుకున్నారని చెప్పి ఆశిస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయగలరు. యూట్యూబ్లో మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.